কিছু আমরা আটিয়া দেখি তো। পার্কও লাগে, মানুষ কম লাগে। তো দেওভয় তারা ভালা লাগে না, তোমার লগে আইয়া দেখা করি, বুঝছো নি কথা? না, থাক, থাক, দেওভয় ঘুরাইলে মন ভালো ফ্রেশ থাকে। মনটা ফ্রেশ লাগে একটু। আমার ভাই কামিলে একটা ফোন দেই দিল, পুরো নেটও মিলে না। ধর। ও তো বড় ভাই ফোন একটা ফোন করে। ধরিলেন, ধরিয়া দেখেন। দেখি রে, বাকি তার লাগি ওটা ফোন করে। ধরে না। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কামিল নি রে ভাই? ওই ভাই সাহেব, কিতা কররায়? ওই না বে, আমি আইছি ঘরো, তোরে আস্তা সকাল থাকি ফোন দিলাম, ফোন দিতাম, নেটও মিলে না, কুন্তা না। এখন আইছি রে ভাই পুষ্কুনির পারো। আইয়া কই তোরে একটা ফোন দেই, তোরা দরকার আছে, তুই কিতা কররে? না বা, কিচ্ছু না, আমি তো একটু বারে আইছিলাম, আজকে অফ আছি আমার। আচ্ছা, তে এক কাম কর রে বা, নেট পাইছি এখন, কারেন্ট থাকবো কি না থাকবো জানরাম না। থুড়া দরকার আছিল, কথাটা হুনিলা তুই। কিতা বা দরকার? এই, তুই তো জানোস, এবার কুরবানি উরবানি দেওয়া লাগবো আমরা, বুঝছত নি? অয়, অয়, কুরবানি তো দেওয়াই দিতে অইবো, আর তো সময় তো আইওর। ওই, ওই, আর বেশি নাই তো। এখন গাঁওত চক্কর মারছিলাম কাইলকু আমি, পাইছি একটা, বুঝছত নি? তা বড় ডেকা একটা পাইছি, তা বাসা ডেকা। আচ্ছা। ই আস্তা ইউনিয়নর মাঝে ইলা বড় নাই, বুঝছত নি? আর দাম অইলো 18 লাখ টেকা। 18 লাখ টেকা? ওই বে, 18 লাখ টেকা। ইটা তো কিতা মাতো রে, ওই যাও, 18 লাখ টেকা দি ডেকা। তুই কিতা কস বে? তুই আমার ভাই অকল লন্ডন থাকতে, বুঝছত নি? ইটা তো আমরা তো এলাকার সবথাকি বড় একটা দাম অইবো না নি? আল্লাহ রে ভাই সাহেব, তুমি ডেকা কিতা অনো দিয়া কিতা নাম ফুটাইতায় নি বা? নাম ফুটানি দি না বে, আমরার তো পরিবার তো পয়দাদা পর্যন্ত লন্ডন থাকি আমরা দিয়া আইরাম বড় বড়, বুঝছত নি? আর ইবার সবথাকি বড় 18 লাখ টেকা। ডেকা সুন্দর আছে, শক্তিশালী আছে, বড় আছে রে ভাই। বুঝছি রে ভাই সাহেব, তুমি কিতা অনো নাম ফুটাইবার লাগি ডেকা চাইতায় নি বা 18 লাখ টেকা দি? এই, তুই বুঝতে নায়, তুই বুঝতে নায়। ঈদ আইওর, তুই এক কাম কর, তুই জলদি টেকা পয়সা ওটা ব্যবস্থা কর, ব্যবস্থা করিয়া কাইলকু সকালে আমি তারে কইছি যাইমু তার বাড়িত। 18 লাখ টেকা কুন্তা না বে। ভাই সাহেব রে বা, ভাই সাহেব, তোমার ভাই সাহেব কাণ্ড জ্ঞান নাই রে ভাই সাহেব। 18 লাখ টেকা রুজি করি দিছিলায় নি বা? ইতা কিতা মাতস বে আমার? তুই বুঝলে না বে, এই ডেকাটা কালা চিকচিকা, বুঝছত নি? ইতা দেখলেও নায় নি, তুই কইবে রে ভাই সাহেব, লইছর একটা ডেকা, বুঝছো নি? কিতা যে মাতরায় ভাই সাহেব, তোমার লাগে রে ভাই সাহেব, আজকে মাথা গেছে কি মনে হয় রে ভাই সাহেব, বুঝছো নি কথা? আমি অনে বারে আইছি রে ভাই সাহেব, ইতা অত নাম ফুটানি দামি না রে ভাই সাহেব, কুরবানি দিতাম, ইতা আমি অত বড় বড় দিয়া আমার অইতো নায়। এই, তুই বুঝরে না তো, আমরার ইষ্টি গুষ্টি বড় নায় নি বে, চান্দা দিতাম অইবো, তারা এক তরকারি তো খাইতে অইবো বে। কিতা মাতস আর কিতা অইছে? ভাই সাহেব রে বা, তুমি যেলা কইরায় রে ভাই সাহেব, লাগে টেকা মানষে মেশিন দি বানায় না, আর ইতা কুরবানি মানষে কিতা নাম ফুটাই ফালাই দেইন নি মানষে বা? এই, ইতা তো বারে বারে নায় বে, মাসে মাসে নায় রে ভাই, ইতা তো বছরে একবার দিরাম বে। ইতা তো ইয়া কিতা মাতরায় রে ভাই সাহেব? ভাই সাহেব, আমি কালকে ফোন করমু নে। তোমার আজকে বুঝছি মাথা গেছে কি রে ভাই সাহেব? ইতা অত নাম ফুটানি ভাই সাহেব আমি নায়। আচ্ছা, আমি যাইরাম কাইলকু সকালে, তুই এক ব্যবস্থা কর, বুঝছত নি? আর বাদে দিস আমারে ফোন। আর যদি ফোন পাস না, ভাই সাহেব, অত বড় দেওয়া অইতো না রে ভাই সাহেব, আমার তৌফিক মান আমি দিতাম অইবো। এই, যদি ফোনও পাস না আমারে, তে মানি ঘরো নেট নাই, বুঝছত নি? তো সকালবেলা দিস, আমি তারিখ থইমু নে ফোন, বুঝছত নি? আচ্ছা, আমি সকালে দিমু নে, ফোন দিমু নে। আচ্ছা, দে, আর ওটা মনো রাখিস রে ভাই, ইতা শক্তিশালী, ইতা বাসা গরু, ইতা পুরা ডেকা গরু, বুঝছত নি? ই এলাকার মাঝে ইলা আর বড় গরু নাই। না রে বা ভাই সাহেব, তোমার যন্ত্রণা রে ভাই সাহেব, আজকে 20টা বছর ধরি লন্ডন কত কষ্টে আছি রে বা, কিতা কইতাম তোমার। আচ্ছা রে বা, রাখো রে ভাই সাহেব, ফোন রাখো, আমি তারা বারে আইছি। আচ্ছা, তুই চিন্তা করিস না বে, টেকা পয়সা আয় যায় বে, কুরবানি তো দিতাম, বড় করি একটা দিলে সুনামও তো অইবো বে আমরা। বুঝছি রে ভাই সাহেব, তুমি ইতা বুঝতায় না রে ভাই সাহেব, ফোন রাখো নে, মাতমু নে রে ভাই সাহেব সকালে, রাখি তো। আচ্ছা, দিস রে ভাই, দিস রে ভাই, ফোন দিস সকালে, আচ্ছা? তে রাখি দে এখন, রাখি দে। রাখি দে, রাখি দে। তা মনে হয় ওটা। এ হে, 18 লাখ টেকা কইলাম, তার মাথায় চক্কর লইছে। বুঝতে অইবো না যে আমরা তো বড় একটা দেওয়া লাগবো। আর এই যে ডেকা দেখিয়া আইছি, ইটা তো ই এলাকাত আর আইলা নায়। তে যাই হোক, দেখি সকালে দিব নে ফোন, ফোন দিলে তার লগে মাতমু নে আরবার। বুঝাইতাম অইবো। দেখলায় নি বা জাক ভাই, একটা কাণ্ড জ্ঞান নাই রে ভাই, তুমি তো হুনলায় সকল মাত ফোনো। আসলে আমি অখনো বুঝিয়া উঠতা পারলাম না যে আপনার ভাইয়ে মানুষ দেখাইবার লাগি কুরবানি দিতা না আল্লার রাজি খুশি করবার লাগি আল্লারে কুরবানি দিতা। কুরবানি তো সামর্থ্যর ভিতরে দেওয়ার দরকার নাই। ওটা তো রে ভাই সাব, আমি তো রে ভাই সাব বুঝাইয়া পারি না, বুঝছো নি কথা? তাইন খালি নাম ফুটাইতা, খালি নাম ফুটাইতা। এবলা কুরবানি কইছইন তুমি নাম ফুটাইবার জিনিস নি? ইগু তো নাম ফুটাইবার জিনিস না। আর 18 লাখ টেকা যেন আপনে দিতা, এতে তো ঋণ করা লাগবো, আর ঋণ করিয়া তো কুরবানি অয় না। ওটা তো আমি বুঝাইতাম পারি না। আমি কই ভাই সাব, আমার সামর্থ্য আছে রে 1 লাখ টেকা বা 80 হাজার টেকা বা 90 হাজার টেকার ভিতরে দিমু। জি। তে তাইন ইখান বুঝতে রাজিও নায়। তাইনর কথা অইলো না, দিলে বড়টা দিতাম। তানরে বুঝাউক্কা, বালাইলা বুঝাইয়া কউক্কা বলে, ভাই, কুরবানি আল্লারে রাজি খুশি করার লাগি, মানুষরে নায়। মানুষ দেখাইয়া কুনু সময় কুরবানি অয় না। আর কুরবানি সামর্থ্যর ভিতরে দেওয়ার দরকার, ঋণ করিয়া নায়। তানরে বালাইলা বুঝাউক্কা, ইলা করলে তো অইতো নায়। আর বিদেশ বাড়ির অবস্থা তো তান বুঝার দরকার আছে না। ভাই সাব, রে বা, বড় যন্ত্রণা আছি আজকে 20টা বছর ধরি। কুরবানির টাইম আইলেউ তাইন ফোন করবা, ফোন কইরা, "এ, অমুকে বেচতো 15 লাখ দি, অমুকে বেচতো 10 লাখ দি।" ই কিতা বা লাগে যেমন আমি ই মানুষ দেখান লাগি কিছু না। না, আমরার ই সমাজো যে নিয়ম চালিত অইছে, ই নিয়ম ভাঙ্গার দরকার। আমরা ইখান বুঝার দরকার যে কুরবানি আল্লার ওয়াস্তে দিতাম, আর আল্লার ওয়াস্তে তৌফিক তনি দিতাম, আর মন তনি দিতাম। মানুষরে দেখাই না, মানুষরে দেখাইয়া কুনু সময় কুরবানি অয় না। ই জিনিস আপনে বুঝাইন ভাইরে, আশা করি ভাইয়ে বুঝবা জিনিসটা। পারলাম না রে বা, জাক ভাই, তুমারে পারলাম না। তুমারে একবার দিমনে লাগাইয়া ফোন দিমনে, নেক্সট অফার দিন তুমারে ফোন লাগাই দিমনে, তুমি যাতে বুঝাইবা। অসুবিধা নাই, আমিও বুঝাইবার চেষ্টা করব। আমার মাথা শেষ বুঝাইতে বুঝাইতে আমার। বুঝাইবার চেষ্টা খালি একটা নি বা, খালি একটা নি। গতকালকে ফোন করছইন, ফোন কইরা কইন 1 লাখ টেকা দিতাম লে কাপড়র লাগি, ঈদর কাপড় লইতা। এলা তুমি কুরবানি দিতায়, ঈদর কাপড়র পয়সা দিতায়, এলা তুমি কই দিতায় বা কইছো? গুলা অই গেছে, এখন মানুষ দেখানি অই গেছে। ই দেশ যারা আছইন, এরা কতটুকু কষ্ট করি রুজি কররা, মাথার ঘাম পাওত ফালাই, ইখান তারা তো দেখাত নায়। তারার কথা অইলো না, বড় বড় অঙ্ক দিলাও, আমরা মানুষ দেখাইতাম যে আমার ভাই বিদেশি, আমার বইন বিদেশি, আমার ফ্যামিলি বছরের পর বছর তনি বিদেশ আছে। মানুষ দেখানি, ইগু ভাঙ্গার দরকার। আল্লার রাজি খুশির মুখা চিন্তা করার দরকার। আর যতটুকু দেওয়া যায়, অতটুকু দেওয়া উচিত। তো আমি চাইরাম, কিতা জানো নি, জাক ভাই, আমার কথা অইলো, আমার তৌফিক মানে আমি দেই, যতখান পারি, জি, আমি অতখান দিতাম। রাইট। কারণ আমার ইটা আমি আল্লারে রাজি খুশি করার লাগি দিতাম। রাইট। মানে আমার যদি থাকে না, জাক ভাই, আমি কইছান ঋণ করি দিতাম। না, ঋণ করি দিলেই কুরবানি অইতো না। এই জিনিসটা অইতো না। অইতো না। ওই জিনিসটা আমার ভাইরে বুঝাইতাম ভাই। আপনে বুঝাউক্কা, দরকার ধরলে আপনার মুরব্বি আরো যদি ফ্যামিলির দুইজন সদস্য থাকইন, তারারে লইয়াও বুঝাউক্কা। না, দেখি কালকে সকালে ফোন দিমু, দিয়া দেখি কাল কিতা অয়। ওকে, ঠিক আছে, আর বেজার অইন না জানো। না, কালকে আর ভাই, কিতা কইমু, মানে, প্রবাস লাইফো আইয়া যা কিতার মাঝে আছি, আরো যেমন দুশ্চিন্তাই আমার গেছে মাথা। না, পেরেশান অইন না জানো, কালকে বুঝাইয়া কওয়া যাইবো না ভাইরে, আশা করি ভাইয়ে বুঝবা। স্যার, এক কাম করি, বাক্কা সময়, তুমারও সময় নষ্ট করি যাই। না, চলউক্কা, আরো আমরা চা খাই, এমনি গুনান গিয়া বইয়া গিয়া। ওকে, ইনশাআল্লাহ। হ্যাঁ? ওকে, চলো। আর আইও ভাই, আমরা গিয়া, ওই যাই এমনি। ও পার্কর লাগা দেখছি, অন্য একটা এই কফি হাউস আছে। Coffee house.